ఛానల్కి స్వాగతం సుస్వాగతం. నేనైతే మా ముసలోడు బయట ముసలోడు జిమ్యాకు దొడకపోయింటే కాకరకాయలు తీసిచ్చిండు. కాకరకాయలు తీసుకొని వచ్చిన తర్వాత నాకు ఐడియా వచ్చింది, ఊరగాయ అయితే బాగుంటుంది కదా మన కంట్రీలో. మన ఇండియాలో అయితే తాలింపు చేసుకొని తింటాం, ఈ కంట్రీలో అయితే ఏదో ఒకటి తింటే బాగుంటుంది కదా అని చెప్పి ఊరగాయ ట్రై చేసిన. ఊరగాయ పెట్టిన కాకరకాయ. నచ్చితే ఒక లైక్ కొట్టండి, సబ్స్క్రైబ్ చేసుకోండి. మీ కడప బిడ్డను. ఎలా ఉండేది కామెంట్లో పెట్టండి. దాన్ని వేసేసిన మిరప్పొడి, ఉప్పు, పసుపు, నిమ్మకాయ రసం అన్నీ వేసిన. నూనె కాంచి పక్కన పెట్టిన, ఎత్తి తర్వాతలో పోయాలి. ఇలా చూసుకొని పెట్టండి. నచ్చితే ఒక లైక్ కొట్టండి, కామెంటు పెట్టండి. మంచిగా కాకరకాయ ఊరగాయ